네, 안녕하십니까, 우주아빠입니다. 오늘은 제가 벽걸이 컴퓨터로 쓰던 PC 이 메인보드에 라이저 카드를 연결을 했었는데 너무 이렇게 막 비디오 카드를 많이 뺐다 꼽았다 하다 보니까 이 라이저 카드에 문제가 생긴 건지 메인보드가 죽은 건지, 그래서 일단 Q9500 CPU였는데 다른 보드에 옮겼습니다. 다른 보드에 옮겼는데 이게 775 보드다 보니까 다른 속도가 너무 좀 낮고, 일단 무엇보다도 이 G41 P5 P41T 메인보드는 오버클럭이 되는데, 이 지금 HP PC에 쓰던 775 타입 메인보드인데 이 메인보드는 오버클럭이 안 돼요. 오버클럭이 안 되면 아무리 쿼드코어라도 너무 느리죠. 그래가지고 이거를 교체를 하도록 하겠습니다. 마침 린필드 750 CPU 쓰는 메인보드인데 오버클럭이 되는 메인보드를 찾았어요. 지금 린필드 i5 750을 3.6으로 오버클럭이 가능한 메인보드가 있더라고요. 그래서 요 PC로 벽걸이 PC를 교체를 하도록 하겠습니다. 이 벽걸이 PC로 제가 데이터 복원하는 거, 데이터 복구라든지 무슨 그래픽카드 테스트라든지 그런 다용도로 쓰기 때문에 속도가 좀 빨라야 되거든요. 그래서 과감하게 775 메인보드는 이제 졸업을 하고 이번 기회에 린필드 3.6으로 오버클럭한 이 메인보드를 사용해서 이쪽으로 교체를 하도록 하겠습니다. 너무 오래 쓰다 보니까 메인보드들이 자꾸 고장이 나고 하는데 버릴 건 좀 버려야죠. 성능 좋은 벽걸이 컴퓨터를 쓰기 위해서 과감하게 사용하도록 하겠습니다. 보면은 다 전부 제가 수리하고 개조하고 막 그런 품들로 다 돼 있는데, 이것도 보면 지금 450 그래픽카드인데 쿨러가 고장이 나서 제가 CPU 쿨러 가지고 이렇게 개조를 해서 만들었죠. 전부 다 뭐 이렇게 고장나서 버리는 거 가지고 개조를 해서 사용하고 있습니다. 또 파워가 600W짜리가 달려있네요. 보드는 빼냈습니다. 그러면 이제 벽걸이 PC를 해체를 해야겠죠. 벽걸이 PC를 그동안 업그레이드를 많이 했어요. 펜도 많이 달고 그래갖고 좀 정신이 없긴 한데 다시 한번 분리를 해야겠죠. 그래서 얘를 빼주고 드디어 보드를 빼냈습니다. 친구를 빼내고 이제 이 친구가 새로운 벽걸이 PC가 되겠죠.
보조 전원하고 메인 전원, 오! 모드를 오. 됐죠? 자, 이제 연결은 다 됐고요. 뭘 빠뜨린 게 있을라나? 이제, 마우스가 USB 포트라서 이 마우스를 하나 쓰도록 하겠습니다. 손 정리를 다 해놨는데 전원을 한번 켜보도록 하겠습니다. 다 고장나서 버려진 모든 부품들을 다 수리를 해서 짜맞춰서 이렇게 벽걸이 컴퓨터가 만들어졌습니다. CPU는 i5 750 3.6GHz로 오버클럭이 된 상태고요. 에즈락 메인보드, 메모리는 DDR3 1600 2기가짜리 2개 해서 4기가고요. 그래픽카드는 560, 파워는 600W, 그리고 밑에는 노트북용 CD-ROM 장착해서 연결해놨고요. 그 다음에 2.1 채널 스피커 고장나서 수리한 거 또 연결되어 있고요. 775에서 업그레이드 돼서 린필드 1세대 시스템으로 업그레이드가 됐습니다. 벽걸이 컴퓨터. 위에 여름이라서 상단에 쿨링팬을 하나 더 달아줬습니다. 그리고 폐기된 메인보드에 있던 LCD 하나 붙여놨고요. 그 다음에 여기 온도 센서를 연결해가지고 CPU 쿨러 안쪽에다가 연결이 되어 있습니다. 3.6GHz로 오버클럭킹 되어 있는 거 확인하실 수가 있고요. 그 다음에 그래픽카드는 560입니다. 그래서 시스템 윈도우 체험 지수를 새로 고침을 한번 해보겠습니다. 얼마나 높아졌는지. 밀폐된 케이스가 아니라서 오버클럭을 해도 충분히 무리 없이 동작할 것으로 생각이 됩니다. 노트북용 CD-ROM인데 밑에서 위에다가 하드 고장난 걸 분해해가지고 그냥 장식용으로 붙여놨어요. 네, 체험 지수가 이제 그럴싸하게 나오죠. CPU 7.5, 그래픽 7.7, 이제 뭐 SSD만 하나 구해지면 완벽할 것 같습니다. 업그레이드를 했습니다. 그래서 이제 이 벽걸이 컴퓨터로 데이터 복구 작업이 들어오면은 좀 더 쾌적한 환경에서 작업을 할 수 있을 것 같고요. 그래픽 카드 테스트라든지 그런 작업에도 조금 더 유용하게 사용을 하도록 하겠습니다. 이것으로 마치겠습니다. 수고하셨습니다.